আসসালামু আলাইকুম ভিউয়ার্স। অউ এক দাদারে দেখরা, আইজ আমরার অফিসো আইছইন, আইয়া আমরার দ্বারস্থ অইছইন, আপনাইন্তর দ্বারস্থ অইছইন। আশা করিয়া আইছইন যে আপনাইন্তে হেল্প করবা। অউ আশাবাদী অইয়া আইছইন, তানর দুইও কিডনি খারাপ অইগেছে। জি না, অইবো, আপনে তুলবা। অউ ভিউয়ার্স অকলে দেখরা, বুঝছইন নি? দুইও কিডনি খারাপ অইগেছে, এখন অপারেশন অউ সোমবারে করতা। যা জাগা জমিন যতটা আছলো সব বেচিয়া শেষ। এখন ফিরসাল বেরো লাগি গেছে, আর যাইবার জাগা নাই, কিছু বেচিবারও নাই। এখন তানর মুখ থাকি বিস্তারিত হুনবা। ডাক্তারে পরামর্শ দিছে আর অপারেশন, অউ সোমবারে অপারেশন, কুনু সীমা দিছে না ডাক্তারে, আর একামান টেকা লাগবো। আমি অতা ভাইয়াইন্তর গেছে আইছি, বরাক কণ্ঠ অফিসো আইছি, আপনাইন্তর গেছে সাহায্য চাইবার লাগি। আমার ছোট ছোট বাচ্চাইন আছে, অতা বাচ্চাইন্তর এখন কুনু উপায় নাই আর আমি অলা মানুষ, এখন আমার কেউ নাই, একলা মানুষ আর আমার কুনু ব্যবস্থা নাই আর অপারেশন করবার গেছে। আপনাইন্তর ভাইয়াইন্তর গেছে অনুরোধ, আপনাইন্তে আমারে সাহায্য করউক্কা, আপনাইন্তর লাগি আমি দোয়া করমু। তো ভিউয়ার্স, সব কিছু তাইন কইতে পারতা না। আসলে অউ দেখউক্কা তানর অবস্থা, দুইওটা কিডনি খারাপ, অউ পাইপ লাগাইল, দুইওটা কিডনিত পাইপ লাগাইল, অউ বর্তমানে পাইপর দ্বারা তাইন প্রস্রাব করতা, কিন্তু ইলা সামর্থ্য নাই তানর গেছে যে তাইন অপারেশনো গিয়া অপারেশন এগু সাকসেস করতা। সাহস করিয়া কইছইন, আমি সোমবারে আইয়া আপনাইন্তর উপরে ভরসা করিয়া, আপনাইন্তে দয়া করিয়া ই ভিডিওত কেউ পয়সা না দিয়া যাইবা না, যেইন যত পারইন তানরে পয়সা দিয়া সাহায্য করবা। দেখতে তানরে সুস্থ সবল লাগের, কিন্তু ভিতর পুরা ফুক্কা, ভিতরে কিচ্ছু নাই। আল্লার হুকুম অইছে তান অউ পর্যায়ে আইয়া আজি গেছইন, আপনাইন্তর গেছে আইয়া আত পাতাইতরা, আপনাইন্তে সাহায্য করতা। যারা ফোনপে, গুগল পের মাধ্যমে আপনাইন্তে সাহায্য করবা, স্ক্যানার আপনার না নি? স্ক্যানার আমার, আব্দুল আজিজ। স্ক্যানার পাইবা অউ দাদার আব্দুল আজিজ নামে, আপনাইন্তে সাহায্য করবা। অউ স্ক্যানারর মাধ্যমে পয়সা দিয়া বেশি বেশি করি সাহায্য করবা। আর যারা Google pay, PhonePe নাই, এরা ভিডিওটা শেয়ার করবা, কারণ শেয়ারটাও একটা সদগায়ে জারিয়া। আপনাইন্তর শেয়ারর কারণে আরোজনে দেখবো, দেখিয়া পয়সা দিবো, ই সদগা আপনাইন্তেও পাইবা। যেইন দিবা, এইনও তো পাইবা, আর যেইন ভিডিওটা শেয়ার মারিয়া আরোজনরে দেখার সুযোগ করিয়া দিবা, তাইনও পয়সা, মানে নেকিটা পাইবা, আর অউ ভাইয়ে পয়সা পাইবা। তো দয়া করি আপনাইন্তে বেশি বেশি করি অউ ভাইরে পয়সা দিয়া সাহায্য করউক্কা। আসসালামু আলাইকুম।